భారీ వర్షాలతో జమ్మూ కాశ్మీర్లో చాలా చోట్లయితే రోడ్లు తెగిపోయున్నాయి. ఇక రవాణా వ్యవస్థ పరిస్థితి చెప్పనే అక్కర్లేదు. మొత్తం స్తంభించిపోవడంతో ముఖ్యంగా జమ్మూ కాశ్మీర్లో పండే యాపిల్ రైతులు చాలా సమస్యలు ఎదుర్కొంటున్నారు. చేతికొచ్చిన పంటతో ఎంతో సంతోషంగా లారీలతో బయలుదేరిన ఆ రైతులు గత 20 రోజులుగా రోడ్లపైనే వేచి చూడాల్సొస్తోంది. ట్రాఫిక్ లో ఇరుక్కుపోయినారు. ఇక లారీలో ఉండే యాపిల్స్ కూడా చాలా రోజులుగా అలాగే ఉండిపోవడం వల్ల అన్ని కుళ్లిపోతున్నాయి. దీంతో లక్షల్లోని నష్టపోతున్నామంటూ రైతులు దిగులు పడిపోయారు. ఇది దేశవ్యాప్తంగా యాపిల్ ధరల పెరుగుదలకు దారితీసే అవకాశంగా కూడా కనిపిస్తోంది.